네, 여기에서 말하는 잿더미는 소변, 대변, 땀으로 배출되는 인체의 노폐물을 말합니다. 이 난로에 불을 지피려면 나무 토막이가 필요합니다. 하지만 나무 토막만 있어서 불은 절대 지필 수가 없습니다. 꼭 성냥개비가 있어야만이 불을 지필 수가 있습니다. 어느 회사에서나 나무 토막, 즉 연료는 있어도 이 성냥개비가 준비되지 못했기에 불을 지필 수가 없습니다. 또한 이 나무 토막이 크면 클수록 불은 잘 일구어지지 않습니다. PM만이 있는 특허 마이크로솔브 테크놀로지 기술, 즉 공기와 똑같은 립자 남이 쩌수화 거지로 이 나무 토막을 잘게 썰어야만이 불은 빨리 일구어집니다. 하지만 또 이 불이 더욱더 불타오르게 하려면 산소가 필요합니다. 산소가 들어가서 바람을 일궈줘야만이 난로에 넣은 나무 토막이 더 훨훨 타오르고 남김없이 깨끗하게 데워줄 수 있습니다. 나무 토막이 다 타고 남으면 무조건 잿가루가 꼴떡 찹니다. 이 잿가루는 또 깨끗이 덜어내야만이 이튿날에 새로운 나무 토막에 불을 지필 수가 있습니다. 만약에 잿가루를 퍼내지 않는다면 산소가 들어가지 못하여 아무리 좋은 나무 토막과 성냥개비가 갖춰져 있어도 불은 지펴지지 않습니다.